โอ้ มันคือฮ้อนแท้วะน้องมื้อนี้แหม โอ้ มันคือฮ้อนแท้วะน้องมื้อนี้แหม ฮ้อนอีหลีวะ ฮ้อนแฮง ฮ้อนเฉย อู้ อากาศดีแท้ ผู้น้ำอ่าง ต้นไม้ โอ้ เย็นสบาย บรรยากาศดีจังได๋ ฮ้อนปานนี้น้อง ฮ้อนคักแท้เด้อมื้อนี้ โตบ่ฮ้อนเด้อ โอ้ ฮ้อนวะ ฮู้แล้ว ว่ายน้ำนี่ หรือว่ายจั่งซี้ กันเชียงวะ ได้ เย็น ไปโลด โอ้ย แดดฮ้อนปานนี้ สิลงเล่นน้ำจั่งได๋น้อง มันคลำ เอาจั่งซี้ไป อากาศแบบนี้ โตไปซื้อแนวซ่าๆ เย็นๆ น้อง แต่บ่มีเด้เงิน เอาแหม 200 ไปซื้อให้ บ่มีออกให้ก่อนบ่น้อง บ่แล้ว เจ้าอยากเจ้าก็ออกเอาตั๊ว บัญชีเก่าบ่น้อง เดี๋ยวเฮาโอนให้ ขอเย็นๆ ซ่าๆ เด้อน้อง ขอแบบซ่าๆ เด้อน้อง เฮ้ย จั่งใด๋ตามขอ ซ่าๆ อันบ่ มันไปแนวใดของมันวะ ยุงสิหามกูแล้วนี่นี่ ให้ไปซื้อแนวซ่าๆ มากินแหม โอ้ มาแล้วเว้ย ไปตะเว็นทันตกดิน จนตะเว็นตกดินจั่งมา ไปแนวของมันวะ โอ้ย มาแล้ว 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 โตไปซื้อไสมาวะน้อง ไปแต่บ่ายพุ้น จนมืดตึ๊บแล้วเนี่ย ยุงจะหามเฮาแล้ว มันสิคลำเด้น้อง นี่เด้ น้ำเย็นๆ ซ่าๆ มันซ่าบ่พอบ่ พุ้น ดีต่อบ่มามื้ออื่นเช้า อย่าว่าเถาะเว้ย โตไปนอนมัน แม่นแล้ว มันคนละซ่าน้อง ซ่า ซ่าบ่ล่ะนี่ มันบ่แม่นซ่าแบบนี้ จนมืด ซ่าบ่บัดนี้ มึงเข้าใจความหมายบ่เนี่ย บ่แม่นซ่าแบบนี้ เข้าใจอยู่ กะเจ้าบอกว่าซ่าๆ นี่ซ่าจนค่ำ บ่แม่นซ่าแบบนี้ เอาแบบซ่าๆ แบบน้ำโค้กเป๊ปซี่ไปซั่นนะ บ่แม่นดอก เจ้าว่าซ่า ซ่าบ่ มันก็ซ่าบัดนี้ตั๊ว หยุด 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 ฟังเด้อบัดนี้ สิอธิบายสู่ฟัง ความหมายของอ้ายเนี่ย คือซ่าซ่า เครื่องดื่มซาบซ่า แบบโตนี่มันชักช้า เข้าใจบ่บัดเนี่ย อย่าสิปึก ซ่าหลายจนค่ำ จังคัก ปึก